ว่ามื้อนี้สิปิดงานนะเนาะ คันว่ามันไม้อัน ปิดเลย คันว่าไม้แป้นมาพอ มื้อเนาะ มื้อแก้แบบว่า ลาวอันนั้นอยู่บ่ ลาวอ่อนอยู่บ่ สบายดีเด้อน้องเด้อ รถปลายพอบ่ เอาละ สร้างละ เออ ขอบใจ ขอบใจ ไปซอยหน่อย เอง นะ ขอบใจ นี่เห็นบ่ เติม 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 เติมฝรั่ง เติมฝรั่ง มาบ่หน่อย สองรถ กะว่าประมาณสองรถเนาะ จริง ฮะ สองรถ สองรถเดียว อ๋อ ก่อนไหม เพราะมันคือจะคิวปลาย สองรถ คันเพิ่นเอามานี่ก็ กราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง FC กันเบิดสุผู้สุคน สุหม่องสุบ่อน บ่ว่าสิอยู่ฝั่งลาว ฝั่งไทย และก็อยู่ทางต่างประเทศเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องสายกกสายบุญอีกแล้วเนาะเนาะ พบพ้อกันกับน้องพัดไซตอนเช้า พี่น้องเอ้ย มื้อนี้ไปอยู่ทางน้องพัดไซก็กำลังสิไปเวียกอะไรพี่น้อง แล้วก็เลยว่ามารับน้องเบลเนาะ มารับน้องเบล แล้วก็เลยสิมาอัปเดตเบิ่งร้านค้าของน้องโบ ให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันพี่น้องเอ้ยเนาะ ว่าทางช่างเฮาเพิ่นเฮ็ดฮอดไสแล้วพี่น้องเนาะ มื้อนี้ก็ตอนนี้จักโมงบ่ 9 โมงละพี่น้องเนาะ 9 โมง ก็ขึ้นไปเวียกก็น่าจะพู้นแหละ ช่วงบ่ายๆ ช่วงมื้อนี้สวยแน่พี่น้องเอ้ย เพื่อนั่นเฮ็ดนี่เนาะ เพราะว่ายังสิไปซื้อเครื่องอยู่พี่น้องเนาะ สิขึ้นไปพู้นแหละทางเก่าพี่น้อง ทางบ้านน้องสายฝอกสายฟ้าพี่น้องเอ้ย พอดีว่ามีเวียกทางนั้นมื้อนี้เนาะ แล้วก็ว่าสิไปเบิ่งเคสใหม่นี่ คือสิบ่ทันบ่พี่น้องมื้อนี้เนาะ อยากเข้าไปเบิ่งเคสใหม่อยู่สวรรค์ แล้วก็อยากไปเคสน้องหยัง บ่จื่อชื่อเพิ่นนะเนาะ เคสผู้หนึ่งที่ว่าทางอ้ายเตียงเพิ่นพาแม่เพิ่นไปรักษาในตอนนี้นะพี่น้องเนาะ ที่ว่ามอบเงินให้ 15 ล้านนั่นล่ะเนาะ น้องใช้ที่ว่าตาแม่น้องเพิ่นเจ็บอย่างนี้แหละพี่น้องเนาะ ก็ยังรายละเอียดปานใด เดี๋ยวจั่งว่ากันตัวนั้นเนาะ หลายทางอยากไปพี่น้องเนาะ ทางเอื้อยก็ติด ทางเอื้อยน้องพัดไซเพิ่นก็อยากให้ไปอัน ไปอันหยัง ถ่ายรีวิวที่ดินให้แน่พุ้นน่ะเนาะ เดี๋ยวมื้อว่างๆ เดี๋ยวเนาะ เดี๋ยวสิไปรีวิวที่ดินให้เอื้อยนำ เพราะว่าเพิ่นอยากขายพี่น้องเนาะ เพิ่นอยากขายดินพี่น้องเอ้ย เดี๋ยวน้องพัดไซเคยเว้ากับเขาไอลี่แหละเนาะ เดี๋ยวว่างๆ สิไปเบิ่งพี่น้อง พี่น้องก็ได้เนาะ เอา เดี๋ยวจั่งใดก็มาเบิ่งทางร้านค้าเฮาก่อน นี่ ใส่ โอเค ชุบ อ่ะ พี่น้องเนาะ คือว่าทางช่างเพิ่นก็กำลังมัดเหล็กเนาะ เตรียมเทคานเนาะ แล้วเพิ่นเจาะเสาพี่น้องเอ้ย เจาะเสาเจาะหยังพี่น้องเนาะ เจาะเสามัดเหล็กพี่น้องเอ้ย อ๋อ ถือว่าเพิ่นมัดบาดเดียวเลยได้นี่ สิมัดแต่เทบาดเดียวเลยเบิ่งทรงนี่ มัดสิแล้วเพิ่นแหละพี่น้องเนาะ ช่างสามคนน้องหลักๆ เนาะ มื้อนี้ก็แล้วบ่จักนี่บ่ ได้ไม้ เอา ฮะ ไม้ 10 แผ่น แล้วเบิดเลย ยังได้ไม้แป้นนะบ่ อ๋อ ไม้กบผ้า ไม้แป้น ไม้กบผ้า เพราะว่าเฮาได้ไม้ เฮาได้แต่เครื่องเดียวเด้ ของมันแล้วเลย แต่ก็จะได้ว่ามันนี่แล้ว แล้วเดียวแล้วมันก็แข็งกว่านะ โดย อยากได้อีก 10 แผ่น แม่น อ๋อ โบไปเอาตัว โทรบอกอะ โทรมาบอกอ้ายบี้เนี่ยไป น้องโบไปโทรบอก ใส่รถเลยบอกเอาไม้บากเด้อ ฮะ ไม้บากเด้อ ใส่รถ ไม้บากมันใส่เอาตัวหนาก็ได้ ตัวใหม่ซึ่งมัน เอามาโทรอยู่ เอามาส่งอยู่นอกพี้ก็ได้เด้อโบ ไม้ตัวแข็งๆ เนาะ ใส่ท้องเพื่อก็ดึงไปแล้ว ไม้ตัวแข็ง ก็มื้อนี้สิปิดงานนะเนาะ คันว่ามันไหม้อัน เลย คันว่าไม้แป้นมาพอ มือเนาะ มือแก้แดดละ ลาวอันนั้นอยู่บ่ ลาวอ่อนอยู่บ่ สบายดีเด้อน้องเด้อ ส่งข้อความบอกก็ได้อย่างเนาะ ยัน ไม้หยังก็ไม้แป้นบ่ แม่น ไม้แป้น ไม้กกพร้า ไม้อัน อัดเสียงมา เสียง เสียงก็ได้มา อ่ะ จอ กูซ้ำนมใส่ไปอีก อันน่ะ บ่าวบี้ ช่างเพิ่นอยากได้ไม้แป้น ไม้กกพร้าเด้อ ไม้มาเทคานนี่นะ ไม้แบบนี่ เพิ่นอยากได้อีก 10 แผ่น เอาไม้เนื้อหยังก่อน ไม้บาก เอาไม้บากเด้อ เพิ่นว่า คะแนนว่ามันมี คันว่าบ่มีกะตามใจเจ้า ใช้งานได้ดน เพิ่นว่าย่านว่ามันนั่นเอามาใช้ได้ดนหั่นนะ เพิ่นอยากได้อีก 10 แผ่น เพิ่นสิเทคานให้แล้วมื้อนี้เลยเด้อ คันว่าว่างก็มาส่งเพิ่นแหน่ ของบอยู่นำบ่าวบี้พี่น้องเอ้ยเนาะ งบอยู่นำหวานใจเพิ่น สบายดีใบตอง มื้อนี้บ่ได้ออกสวนบ่ บ่ออก ออกคือเอา เก่าที่เดิม 3 โมงพู้นแหละ 5 โมงก็ขึ้นมา ไปเฮ็ด 2 ชั่วโมงบ่ ไป 2 ชั่วโมง ไปหาแม่แล้วก็ลงไปเลย จักมื้อนี่เพิ่นเฮ็ดนี่เนาะ แล้ววานนี้เนาะ เพิ่นว่านั่น 3-4 มื้อเนาะ 3-4 มื้อพี่น้องเอ้ย ก็มื้อนี้นี่ก็ ปิดงาน ปิดจ็อบ มื้ออื่นแกะแบบจั่งฮับเงินบ่ มื้อนี้ปิดงาน มื้ออื่นแกะแบบแกะหยังจั่งฮับเงินเนาะ มีอะไรขึ้นนี่ นอนหลับอยู่บ่ หลับ ฮะ หลับ หลับ อ้ายนอนบ่หลับอ้าย หลับก่อนหมู่เลย แม่นบ่ อ้ายเลยบ่หลับ อ้ายยังจะกู้เงิน 50,000 บาท คาใจแฮงดีตอน โอ้ย เออ มื้อนี้ลุ้นมื้อนี้บ่ มื้อนี้บ่ ยันขี้ตั๋วอีกแล้วมื้อนี้ ยันมื้ออื่นอีก มื้ออื่นนี่ข้อยสิ ลาวเว้าเรื่องมื้ออื่นนี่อีก ข้อยสิอันนั้นโลด บุกไปฮอดเฮือนลาวโลด นั่นบ่ เดี๋ยวขี้ตั๋วกันมันว่า 8 โมง 8 โมงว่าซั่นเนาะ บ่แล้วเพิ่นว่ามื้ออื่นเอาว่าซั่น ลาวเฮ็ดให้ลุ้นนะบ่าวบี้ เออ เฮ็ดให้คนนอนบ่หลับนี่ว่า FC หลายคนก็ โอ้ย บ่าวบี้เฉลยเถอะ บ่าวบี้เอ้ย นอนบ่หลับนี่นะ คันบ่ฮู้เลยนอนบ่หลับเพิ่นว่า บางหลายคนก็ยังว่าเป็นของน้องโบพี่น้องเนาะ ตอนนี้น้องโบก็ยังมีสิทธิ์อยู่พี่น้องเนาะ เพราะว่าเพิ่นเงินยังบ่ได้ซื้อหยัง ทีแรกว่าไปซื้อโทรศัพท์เด้อ ห้วย น้องโบนี่เบิดสิทธิ์ว่าซั่น แต่ว่าวันนี้เงิน 55,000 ยังบ่ได้ไปซื้อหยังเพิ่นว่า แต่ว่าลาวเว้าเมื่อคืนนี้เบิดสิทธิ์แล้วบ่ นาทาสนะ เบิดแล้วลาวอะ เออ น้องเห็นกับพระลานลาวอะ เออ เนี่ย แล้วใส่ของหมู่บ้านอยู่นี่เนาะ เลย เจ้าก็เป็นของน้องสายฟ้าจักพี่น้องเนาะ เจ้าว่าเอาไฟเข้าให้ เอาไฟเข้าเฮือนให้น้องสายฟ้าบ่จัก คันว่าเอาไฟเข้าเฮือนให้น้องสายฟ้านี่กะ น้องปัดไส้ถามตอนนั้นนะ 40,000 กว่าบาทเนาะ เริ่มต้น 40,000 นี่คือเสาดิน เออ เสาเหล็ก คะแนนว่า 41,000 นี่ เออ 41,000 คือ เอ้ย บ่แม่นละ 39,000 บ่ ใส่เสาดิน ไอ้ 41,000 42,000 นี่ใส่เสา หัดเว้ากลับไปกลับมา ขอโทษนำเนาะ 39,000 อะใส่เสาเหล็ก แต่ 40,000 ปลายอะใส่เสาดิน พี่น้องเนาะ ใส่เสาดินขาบทางมา เลย เพื่อได้ติดตามก็คือสิฮู้อยู่ตอนนั้นเนาะ แต่ว่างบมันบ่มีมาเลย ก็เลยว่าหยุดเนาะ เรื่องเอาไฟเข้าสายฟ้าก็ได้ แค่นั้นว่าเป็นของน้องสายฟ้าก็ดีใจนำเพิ่นเนาะ ก็คือสิพอแหละ คือสิจุบอยู่ แค่นั้นว่าเอาไฟเข้าก็ได้ 50,000 กว่าบาท สิเหลืออีก โดย คือว่าเป็นค่าดองบ่ ค่าดองน้องโบ จุบอยู่บ่ค่าดองเนาะ บ่จุบ ฮะ 50,000 ตกเท่าไหร่วะ 50,000 30 เกือบ 40 ล้านพอแล้วเนาะ 40 ล้าน 40 ล้านถ้วนบ่ เอาลื่นเอื้อย หากว่าสมมุติว่าเบล 50 ล้านเนาะ โอ้ สูงสาวหล่า 70 ล้าน 70 ล้าน อ้าว เผื่อเพิ่นต่อเด้ เผื่อเพิ่นต่อ ต่อ 80 แล้วเพิ่นต่อเหลือ 75 เพิ่นต่อเหลืออัน 10 ล้านก็มี ตาย ถูกใจให้ฟรี คือแม่จะเว้าเด้ แต่เฮาบ่ได้มีค่าเด้ล่ะวะ ถูกใจให้ฟรีเลย เอาคือซื่อแหละแม่ใบเตยเนาะ ยังบ่หลายติ แต่เลยอันยังได้ 100 ล้าน ผมบ่จัก เนาะ ลูกสาวหล่าเพิ่น แม่นบ่ เฮ็ดเป็นทุกอย่างอะเนาะ แม่นบ่ ตัวฮะ เว้าว่าสิย่อ 20 วันยังบ่ย่อเลย คือบ่คือ เขาบ่สบายเด้ มื้อนี้ก็ไป เสียหยังซอยเฮาจักกะ เออ ได้จ้างบ่ ค่าตัวอ้ายบ่แพง มื้อละ 500,000 สวนเผือกบ่ฮอดสักเดือนอันนี้นะ เออ 500,000 สำเมาเลยแล้วนะ เงินพอดีให้ โทรให้เฮาบ่ บ่แล้ว เอ้า สิขอตื่มติ ขอน้ำตื่ม ทานกินข้าวกินน้ำแล้วบ่ ยัง ยัง อ้าว คือกลัวเฮ็ดหยังซะ ก็ยัง ทานกินข้าวกินน้ำแล้วบ่ เพิ่นก็คือกลัว ใบตอง ใส่ เออ แบบเพิ่นสิเทคาน แล้วก็เฮาก็เอาดินถมอีกบ่ หรือจั่งใด แม่น เพิ่นเทคานแล้ว แล้วเฮาก็เอาดินเข้าบาด คือแบบทับปูนนี่เลยเนาะ แม่นๆ ทับเลย ก่อได้ซะ ไผก่อ ฮะ ก่อได้ ก่อตัวใด ก่อ ตัวนั้นมันยังบ่ฮู้ มันยังบ่มีงบ แม่น งบมันมีแต่ส่ำนี้ คือขั้นแรกตัวนี้นะ แล้วก็พังเบิ่งงบนะ บาร์บี้ว่ามันสิได้ฮอดส่ำใด เบิ่งตัวจริง เพราะว่าก็ยังบ่ฮู้ว่ามันสิเหลือเท่าใด สมมุติว่าเราจ่ายค่าสร้างไปหั้นนะ โดย คันว่ามันยังเหลือหลายก็สิเอาตัวนี้ก่อน อาจจะเอาเป็นพวกโครงหลังคาก่อน เพราะว่ามันจั่งสิบ่แดด แม่น เออ มันสิฝนตกมันจั่งบ่เปียก เพราะว่าคันนั้นว่ามันก่อแอวเทคานแล้ว แล้วก็ได้มุง มันก็ส่ำฮ้านเก่าแหละ เฮาก็ขายเครื่องได้ปกติ คันเฮาบ่อยาก เฮาบ่มีงบก่อต่อไป เฮาก็บ่ก่อก็ได้ เฮาก็สามารถขายได้เลยหั้นนะ แบบฮ้านเก่าเลยเนาะ ประมาณนั้น ไปช่างเติมแล้วบ่ช่างมื้อนี้ ฮะ ยัง เติมแล้วบ่ เอ็มร้อยนะ ยังบ่เติม ยังบ่ ซื้อมาให้ช่างไป เออ เอามาให้เพิ่นเติม พลังเลย แจกจ่าย หน่อย เอ็มร้อย ตัวนี้จุงหลายเติบเนาะ เอาดินเข้านี่ก็หลายรถเติบเจ้านี่เนาะ สามสี่รถพออยู่บ่ บ่ฮอดบ่ รถหกล้อนี่ได้ กะว่าจักรถเจ้า เจ้าว่า เอาบ่ รถปลายดอก หัวช่องรถ รถปลายพอบ่ เอาละ สร้างละ เออ ขอบใจ ขอบใจ ไปซอยเอ็มร้อย เอง นะ ขอบใจ นี่เห็นบ่ เติม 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 เติมฝรั่ง เติมฝรั่ง แล้วบ่น้อย สองรถ กะว่าประมาณสองรถเนาะ จริง ฮะ สองรถ สองรถเดียว อ๋อ ก่อนไหม เพราะมันคือ 7 คิวปลาย สองรถ คันเพิ่นเอามานี่ก็หอย รถหนึ่งก็บ่แพงบ่ เขาจกอยู่บ่เดี๋ยวนี้เนาะ 350,000 350,000 บ่ อยู่ไส 350,000 จะคิวหน่อย 5 คิวบ่ อ๋อ เพิ่นจกบ่เดี๋ยวนี้กะ โอ้โห จก มันคือไปสุขภาพนะ ใกล้จะจก เขายังสิจกอยู่บ่ จกตลอด ช่วงฝนตกแล้วก็หยุด ว่านี่ก็ว่าสิถมฮ้านอยู่ นี่ก็สิไป อยากได้ถมฮ้านอยู่พุ้น โฮงหมอ ฮ้านแม่ จักสิเบิดเท่าใดอันนั้นก็ได้ แต่ว่าเคยให้เพิ่นไปประมูล เพิ่นประมูลราคาเลย 10 กว่าล้านเพิ่นว่า ถมแล้วเลย อยากได้สูงส่ำใด แต่ว่าเดี๋ยวนี้เพิ่นบ่จกเนาะ สิได้ทาดินอีกแล้วสนองโบ สมมุติว่านั่นนี่เนาะ เทพื้นแล้ว ฮะ เทพื้นแล้ว แม่น ตัวนี้คือว่าหาขุดเอาแถวป่าแถวดงนี่บ่ ใส่รถไถ ดุบ่โบ ได้บ่ สมมุติไปขุดแถวป่าแถวไฮ่นา ขุดเอาอยู่สวนตัวเอง อยู่สวนมันเด้ คุยเรื่องยุงหามไปเบิดติ แม่น ยุงหามไปก่อน อ่ะ พี่น้องเอ้ย ตางเอาคือจะว่าไวอยู่เนาะ บ้านนี้พากันก่อแล้ว แล้วก็กลับเลยบ่ ก็ตัดเหล็กใหม่เลยนะ นี่เนาะ เมื่อเป็นการตอนที่ ในดอกช่างครับ เพิ่นเป็นเบิดทุกคนเนาะ งานเบิดทุกคน สมมุติว่าคันมีงบก่อนี่ กะว่าจักมื้อ ส่ำนี้นี่ ฮอดบ่ทิศ ประมาณและขาดทุนครับ เฉพาะก่อได้เนาะ ถ้าเลยครับ งบเก็บเดียวนะ ก่อนี่ประมาณทิศหนึ่งพุ่นล่ะ บัดตัวหลังคานี่เด้ซะ ทั้งขึ้นโครง ทั้งอันมุงเลยนี่ ขึ้นโครง ขึ้นโครงหลังคามุงบ่ฮอดอาทิตย์เนาะ บ่ฮอดอาทิตย์เนาะ ขึ้นโครงนี่ก็ประมาณจังเก่ง 2 มื้อ 3 มื้อเนาะ มุงก็บ่เกินมื้อเดียวว่าจักมุง มันมุงมื้อเดียว มุงมื้อเดียวก็ขึ้นโครงแล้วกันแล้วเด้ ฮะ โครงแล้วกันแล้วเด้อนะ เออ เบิ่งงบนี่แหละเนาะ เอาตามขั้นตอน ถ้าเราได้ก่อหาน้องโบว่าอยากได้อัน อยากก่อห้องนอนนำบ่ อยากได้ห้องหนึ่ง เออ เพิ่นอยากได้ห้องนอน เดี๋ยวคันเราได้ก่อได้หยัง ก่อห้อง พอได้อันนอนเฝ้าเครื่องเนาะ โดย ห้องหนึ่งกะ บล็อกนี่จักว่าพอดีเลย บ่จักบล็อกมันบ่ได้สูงปานใดเนาะ 700-800 ก้อน เพิ่นก่ออันนี้กันหน่อยเดียวหนึ่ง ฮอดบ่ 100 ก้อน มาก่อจริง ฮอดซัก ยื้อก็อยากเทิงพี่น้องเอ้ย เสาก็ สูงเติบเด้ นี่เบิ่งเด้อ เอาลวดไปมัดอันนั้นก่อน โอ้ย มัดรถก่อน พากินข้าวกินน้ำเบิดแล้วบ่สายทาง กินแล้ว เออ เรียบร้อยเนาะ เพิ่นย่อเขาได้แต่เช้าพุ่นเลย โอ้ แม่เฒ่าเพิ่นย่อแล้ว แม่เฒ่าเพิ่นย่อเรียบร้อยแล้ว เนาะ มีแต่ว่าลุ้นเบิ่งอีกแล้วเนาะ เงิน 50,000 กว่าบาทสิเป็นของผู้ใด โดย คาใจแฮงอยู่ตอนนี้เนาะ บ่บอกอีหลีเห็นว่าก็ได้ แม้แต่ทีมงานก็ยังบ่บอกนะเพียงเนาะ คืนนี้ก็คือเห็นนั่นแหละ อึกกระทึกนึกน้อง คืนนี้ทีมงานก็ว้าวุ่นเลยพี่น้องเอ้ย ของไผ ของไผก็ จัก มีแต่สองพ่อลูกเพิ่นฮู้ มีแต่บ่าวลีกับบ่าวบี้ เพิ่นบอกแต่พ่อเพิ่นเด้ เพิ่นไปนำกันมื้อวานนี่ เฮาเด้อ เฮาสิบ่บอกไปโลดเนาะ ถ้าเพิ่นสิซื้อ สมมุติว่าไปซื้อรถก็สิซื้อไว้จักอัน 5 มื้ออยู่ จั่งเอาไปเซอร์ไพรส์คนไปเนาะ ไปให้ เสียใจเด้ แหม เอาว่าบ่าวนิวบ่าวหยังก็ ลาวว่า โอ้ย มีหวังแล้วว่าสิได้แปลงรถอีหม่อมลาวนะ พอสิได้พาใบเตยไปเที่ยว เนาะ กล้าขี่บ่ใบเตยเอ้า คันลาวมาฮับอีหลี พี่น้องเนาะ คือว่าสร้างกันเรื่อยๆ เรื่อยๆ อึ๊บ เดี๋ยวสร้างเป็นนั่น พี่น้องเอ้ย อยู่บ้านนี่เลย เอาไปพี่น้องเอ้ยเนาะ ได้แล้วนะเงิน เดี๋ยวสิลงกับสร้างเพิ่นก็ได้นะ โดย พักผ่อนกัน ไปหากินข้าวกินน้ำซะ สวยเลยพี่น้องเนาะ เอามาใส่ก็สิได้เดินทางออกไปเวียกก่อน บัดนี้พู้นแหละ มามื้อแลงก็คือสิแล้วเนาะ ไม่มาแล้วมันแล้วมื้อนี้แล้ว เออ มันแล้วไวโพด บ่ให้เพิ่นซื้อมาก็อย่าฮะ ย่านสร้างแล้วไวโพดเด้ เออ เพิ่นซื้อมาตัวเก่านี่จักแผ่นซะนี่ โอ้ 10 แผ่น ซื้อมาแล้วพี่น้อง 10 แผ่น เดี๋ยวสร้างเพิ่นว่าเพิ่นจะเทบาดเดียวว่าซั่น แต่น้องบ่ใส่ก็ส่งบอกบ่าวบี้แล้วเนาะ เบิ่งคันเพิ่นซื้อมาให้ เพิ่นซื้อกะนั่นเนาะ เทสองมื้อเอาพี่น้องเนาะ เออ ปึ๊บ ปึ๊บ น็อตนี่มันหลุดพี่น้องเอ้ย ถังอันนี้ ไปเฮือนน้องสายฟ้าวานนี่เพิ่นว่า เอ้า สังเกตเบิ่งเพิ่นว่าหลุด เอาแต่สาย ชูครับ มัดถังอันนี้ก่อน ใส่ลวดมัดเลย แทงหลังน้องบิวนี่พอแฮงเลยนี่เนาะ เอาหายเผลอนี่ เนี่ย ปึ๊บ สอดอยู่ก่อน ปึ๊บ ปึ๊บ บ่ได้ บ่ได้ ได้บ่วะ ชุบ จะออกมาขึ้น เลย ออกเลยครับ ไปกำลังสิไปอยู่ ไปบ่ดิ บ่ได้สิขึ้นดงเห็น อันท่านก็ว่าสิเข้าสวรรค์นำ เดี๋ยวมันจะบ่ทัน ไปหลายทางอยู่ หลายทางเนาะ เลย เฮ็ดบ่ได้มีห้อง เฮ้ย ถึงเราได้เงิน สิบ่แทงหลังน้องเบลบ่นี่เนาะ ย หลายอยู่ กินข้าวกินน้ำแล้วบ่ บ่ได้เว้ย ย่านมันแข็งหลังน้องเบลเนาะ เอาแล้วพอดี ผิดอยู่แล้วน้องบ่ใส่เนาะ ฮะ เออ ดีแล้ว เพิ่นแล้วก็ ไว้อยู่ได้ นี่ก็มันบ่ได้ก่อหลายเด้ มันบ่ได้ก่อเอง แต่ว่าอันตัดหลังคาเป็นจ้างเว้าเจ้าไม้เนาะ โดย แม่นๆ ถ้าเบิ่งตัวจริงเอาตัวนี้แล้วก่อน เออ เดี๋ยวเอาตัวนี้แล้วกัน จริงมันเขาเฮ็ดไว้อยู่เอ้ยตัวนี้ โดย เบิ่งคะแนนว่ามันมีงบมาเพิ่ม เพราะว่าทางน้องบ่ใส่บ่มีงบอยู่เนาะ มีแต่ทางบอบบี้คือว่าหั่นแหละ เออ ละเอียด แล้วไว้ โอเค ไปเนาะ เดี๋ยวขอตัวเดินทางก่อน โดย พู้นแหละ เจอกัน ไปบ่จ๊ะ ไปคือกัน โดย เจอกันอยู่พู้นแหละ ไปหาซื้อเครื่องซื้อของก่อนพี่น้องเนาะ โดย สำหรับคลิปนี้ลำลาก่อนเด้อ สบายดีพี่น้อง สบายดี ปังง่ายเลย